용인 동천동에 위치한 한정식 맛집 고즈넉하고 단아한 분위기가 정말 좋았는데요. 편안하게 식사할 수 있어요. 밑반찬과 메인 요리들이 정말 푸짐하죠. 눈으로 즐기는 정성 가득한 한상 차림입니다. 구수한 청국장, 바삭한 가자미 튀김, 육즙 가득한 떡갈비, 특히 이 따뜻한 가지 튀김과 상큼한 유자 도라지는 정말 별미였어요. 밑반찬 하나하나에 정성이 느껴지는 맛, 자극적이지 않고 속이 편안해지는 집밥 같은 맛에 정말 감동했어요.